เกิบใหม่นะ ลุกไวๆ ลุกไวๆ เจ้าสิออกนาบ่ลูก ออกวันเกิดเอื้อยเมยบ่ลูก ใครอยากได้อะ ลูกมาเอา ยัง เอา ลุกยัง เพิ่นใส่เกิบ พี่น้อง เฮียนใส่เกิบ ผัดจับห่าวปะนี่ โอ้ มาพี่ ย่างนี่ ย่างมานี่ ย่างพี่ ย่างพี่ เอานี่ เอา จับห่าว โอ้ย ใส่เกิบ ปะปะป่ามือ สบายดีเด้อพี่น้องจ๋า สบายดียามค่ำ อลิสกำลังสิออกนา ไปวันเกิดเอื้อยเมย นี่ กำลังสิออกนา เนาะลูกเนาะ หันกะเฮียนใส่เกิบมัดผมพร้อม ของขวัญน้องเมย ในไซส์เฮ้ย ของขวัญเจ้าน่ะ ท่านได้ไปซื้อ เกลือหมูมาครับ เมื่อเกลือหมูมา วันเกิด ซื้อมา อันนี้ของขวัญ เขาปิด เฮ็ดให้น้องเมยพี่น้อง อันนี้เฮ็ดให้เอื้อยเมยเนาะ เงิน เงิน วัน พี่น้อง เกิดอลิส เออ น้องเมยพี่น้อง 3,000 น้องเลยสิมาห่อใส่ใบตองเนาะ เฮ็ดละลายสั้น ให้รุ่น เอ้ย อย่าไห้ลูก อย่าไห้ บุ โอ้ เขาเจ้าเฮ็ดหยังกินแน่ แม่น้องเมยมาบอกวังค่ำนี่ ออกวันเกิดน้องเมย เมื่อได้แม่เขากินแล้วบอก มันถ่ายแม่อาบน้ำ เดี๋ยวให้เพิ่นไปเปิดรุ่นเอาเองพี่น้อง แบบบ่คือไผเนาะ ความคิดเบาหน่อย คิดพิเรนพิเรน เฮ็ดแบบ อ้าว เฮ็ดแบบคือสิบ่มีหยัง เอ้า ถอดเกิบเลยทั้งนั้น เฮ็ดคือสิบ่มีหยังนะพี่น้อง นี่ใบตอง คิดบ่ออกว่าสิใส่หยัง สิให้แบบใดดีเนาะ ปีที่แล้วมันก็เอาใส่เค้ก มันเชยนั่นนะ ใส่ใบตองไปเลยมันเท่ เกิดดูเกิดดันเด้อ วันเกิดอลิสอีกแล้ว เกิดน้องทำอีกแล้ว อุ้ย ครอบครัวใหญ่เนาะ มันหลายคนกันจังซี่แหละพี่น้อง วันเกิดผู้นั้น วันเกิดผู้นี้ เออ เฮ็ดคือห่อ 3,000 ห่อส้ม เฮ็ดคือห่อส้มนี่ เออ ห่อหมกปลาซิว แป๊บเดียว แป๊บเดียว ห่อแบบขี้ร้าย อย่าเฮ็ด ข้อยก็เฮ็ดได้นั่นแหละ ขี้ร้ายนั่นแหละ อิหยังเจ้าอะลูก แม่แล้วเหรอบ่ แป๊บเดียว เออ โดย บ่ได้งามเลยก็เป็น อย่าปาเลย อย่าปาเลย ไปเป่าเค้ก ออกไปเป่าเค้กเนาะ เออ ออกไปเป่าเค้กเนาะ โดย โดย ว่าวันเกิดเจ้านะ ผู้บริถ่ายรูปรวมนั่น สามแม่ลูก แต่มันหลายคนพี่น้อง เจ้าของวันเกิด ข่อยน่ะก็อยู่ปุ๊ เต็มอยู่ในบ่อนเจ้าก็แล้วบ่มีบ่อนเข้า นี่พี่น้อง เดี๋ยวถ่ายน้องเมยแกะเซอร์ไพรส์เองเนาะ โอ้ 3,000 บาทพุ้นเด้อนี่ อันนี้แหละ เฮ็ดแบบคือบ่มีเงินนี่ เฮ็ดคือบ่มีหยัง เดี๋ยวถ่ารอลุ้นพี่น้อง เพิ่นสิดีใจบ่ อลิสออกนา โอ้ หนาว นาอลิสออกนา ใส่หมวกก่อนนะ มาสิออกตะเวนมืด โอ้ย อีห่อมากะมา จักมาใส่ จะสิอย่าง บ่แม่นลืมมันอยู่นาบ่ ไปโลด ไปโลด ไปแล้วมันก็แล่นทุกคน มันหมู่ เจ้าก็ยังอยากไป ไป มันก็อยากไปคือกันแล้วแม่ เดี๋ยวมันแล่นอะไร จักหมาจักคน ฮุบกันไป คันบ่เอาไปก็ฮ้อน ไห้ฮ้องท้องแตก อลิซสิออกไปเป่าเค้กนำเอื้อยเมย อลิซสิออกไปเป่าเค้กนำเอื้อยเมย บ่าวอ้อยก็จักได้อีหยังให้น้องของขวัญ มัน รับรองบ่คือไผ โอ้ย วันเกิดเด็กน้อย พอเฮ็ดคือเด็กน้อยนี่บอกก็ได้ หมู่เด็กน้อย บอกปันหมู่อายุหลายครับ 25 ก็พอใหญ่แล้ว เบิ่งนี่นะเด้อ หนาวแฮงพี่น้อง อยู่นาแฮงก็ลมกว่าอยู่บ้านเนาะ โตนมาทนทน เบิ่งแน่น่ะ เสื้อกระติกปึ้งอยู่ บ่ได้ใส่เสื้อแขนสั้นให้ อุ่นอยู่บ่ลูก อุ่น ฮะ อุ่นเนาะ อันใด นั่งถ่าเป่าเค้กบ่ ฮะ ถ่าเป่าเค้กบ่ลูก ได้ขี้งัวแห้งบ่ ให้ว่าเนื้อมือนี่เนาะ เพิ่นเอาเห็นตู้แล้วเพิ่นนั่น เงินท้องเอาเนาะ ไผอุ้มไปเบิด เดี๋ยวนี้ไปเบิด เดี๋ยวนี้นะ กินแล้วเบิดแล้วพี่น้อง เดี๋ยวถ่าเป่าเค้กเนาะ กินข้าวแล้วเบิดแล้ว ต้องเลี้ยวหาอยู่หั่นโลด บ๊ายบาย ลิศ บ๊ายบาย บ๊ายบาย แต่เก่าเพิ่นนอนได้จัง บ๊ายบาย อ่ะ จุ๊บละ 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 กอดไว้ กอดไว้ นี่ เกือบเป็นลงแจ่วหมวกนะ คือดึกถิ่ม คือดึกถิ่มหมวกนะ แมวก็บ่ทันนอนหนอ โอ้ย คือดึกถิ่มมาบ่นะ บ่นะ กินบ่เค้ก อยากไปนำ ไปลักกินเค้กบ่ ฮะ อ่ะ ไอ้จ่อยไปใส่ เดือนนี้มีแต่วันเกิดพี่น้อง เดือนหน้าก็วันเกิดได้ไหม เห็นบ่ โอ้ เออดอก เฮ้ย หุ่นเชื่อนะจ๊ะ โทรศัพท์ไปมา เตรียมตัวเป่าเค้กกันพี่น้องบาดนี้ อลิสเห็นก็อยากเป่าแล้วบ่ลูก มาแล้วพี่เมย์ยังว่าบังลมแล้วพี่ไดลมมันมาตรงนี้ มาเบิ่งเค้กกันพี่น้อง อันนี้คือเค้กของน้องเมย์ เด็กเลี้ยงงัว เอาเด็กลักงัวผู้เดียว สาวแซงเห็ดคักเนาะ เด็กลักงัว อ่ะ จูดจูด มายืน มายืน สองก้อน มาเด้อแม่ เด็กลักงัว มายืนอ้อมไว้ข้างหลัง เอามาจูด เตรียมตัวเป่าพี่น้อง เป่าเค้กกันพี่น้อง ล้อมวงเป่าเค้ก จูดให้เอ้ย อ่ะ จูดให้เอ้ยนี่ เดี๋ยวพอเห็น เชื่องไอ้ตี้น่ะ อย่าอูดหัวถึงมือเจ้าของ มายืนบังไว้ ฮ้องเพลงวันเกิดอย่าลืมเพลงนี้ก่อนเด้อ อีพ่ออีแม่เฮ็ดกูออกมา อีพ่ออีแม่ อีพ่ออีแม่ มาสั่นละพูด มาอยู่พี่ ได้แล้วมันก็ดับคือเก่าแล้ว มันสิน่าจะเป่าได้ดับ คุณน้าเนี่ยคอยวันนี้ แต่มึงก็ ห้ามมาสิบังๆลมบ่ หาซื้อเทียนที่เป่าบ่ดับ อาจ๊ะ อลิส นั่นเอามาพี่ก็ยังว่า เทียนเป่าบ่ดับ เอ้า เฮ้นะโว้ย ล่างหลุดๆ รอเป่าเค้กพี่น้อง นี่โยกย้ายฐานเลยเด้อ ได้เวลาเป่าเค้กแล้วนะจ๊ะ เอ้ย วันเกิดอีแม่บ่วะเนี่ย ยินเพลงบ่ได้ ร้านก็ได้แนว เออ ร้านก็ได้แนวคักขนาด ร้านก็ได้แนวคักเว้ย ร้านเพิ่นก็ได้แนวคักเนาะ คุณไปถ่ายหุ้น คุณทั้งหน้าหุ้น ใช้เค้กมันอยู่ทางใดทางหน้านะ มาแม่ ยับมาข้างๆ บังลมไป เออ เอามาซะแซวของข่อย เจ้าไปอยู่ผู้ไป คนมันบ่หลาย เต้นเต้นเต้น โอ้ย เก่ง รับแล้วตัวนี้ ลมมันแฮง มันเหลี่ยนอยู่ข้างนี่ก็ยังลม บางทีมือเมีย พูดนั่งนี่ก็งอกงอก โอ้ ลูกข่อยก็เต้นไปนำอีก งอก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 เลย ไว้ ผู้ขังล้มนะก็อย่าให้ได้ โอ้ย ตำโต๊ะ มากินใหม่ จะไปหาถ้วยหาจานแล้ว มาเปิดงาน มาตัดริบบิ้นให้แหน่ เทียนสิเบิดก่อนละ มีเจ้าคนนี้ เด็กลักงัว เอาลองแม่เวลา Happy birthday to you. Happy birthday to you. Happy birthday, happy birthday, happy birthday to you. ครบรอบ 16 ปีของน้องเมย ก่อนอื่นก็ขอขอบคุณเอื้อย เพิ่นจัดงานให้เนาะ แล้วก็เค้กสองก้อน เต้นนะเขาก็ ผูกเอาขวัญ ผูกเอาเลิกเอาชัย สัตว์บ่ ครบรอบ 16 ปี ไอโฟนอีหยัง 17 ไง ฮะ เบิ่งใส่บ่ สัตว์อยู่ นั่นคือกระดกกระเดียดแท้ อันนี้ได้สาม เอา วันเกิดมันนี่คือบ่ได้ของขวัญจักชิ้นจักก้อน ได้อยู่เด้อจ้า เออ งานกับงานเขาเจ้าจัดให้ เค้กกับเขาเจ้าซื้อให้ นี่แม่ซ้อนกับจะรออยู่ใบพัน ขอบใจเจ้าภาพเด้อ แม่ซ้อนรอ บ่มีก็ได้ยืม ไปว่าเดี๋ยวนี้บ่มีก็สิได้ยืมใส่แล้วขนาดนี้ เป็นสาวแล้ว เดือนนี้ก็วันเกิดน้องเมย เดือนหน้าก็น้องอลิส วันที่ 14 ธันวา ยิ้มหวาน ยิ้มหวาน วันที่ 28 วันเกิดน้องคำอีกแล้ว แต่นิ่งแหน่ นิ่งแหน่ นิ่งใน แหน่ นิ่งแหน่ นิ่งแหน่ นิ่งใน เออ อันนี้มันเฒ่าเกินไปนี่ เคยเห็นเฒ่าว่ะ วันเกิดน้องเมยบ่มีหยัง มีแต่ห่อหมกไข่ เออ หมกปลาซิวเด้ออีหล่า อ้าว จังว่าหมกเงินหมกคำบ่จักทาอันเมย เอาแกะเบิ่ง แกะเบิ่งเด้อ หมกปลาแดกหรือหมกไข่ หมกหน่อไม้หรือหมกหยัง เอาแกะเบิ่งดู แกะเบิ่ง แกะเบิ่ง หมอ เจ้าออกมาเจ้าปลาซิวกับปลาเค็งเต็มอยู่จักหมกให้กินแลง ปลาลงโต แม่นหมกกบทางหลังบ่ ไปก้นกบมา อันนี้สิมาขอ หมอ ข่อยไปเอาปลาซิวแม่ถาวรหมกหมักไว้อยู่ในอันเถียงนะ โอ้ย คือหอมห่วยๆ อยู่ หอมมันผักอีตู่ เขาใส่หมกปลาซิว หรือหมกขะเหมาบ่ สำหรับข้าวอ่อน แกะเบิ่ง แกะเบิ่ง ปลาซิวหรือปลาเค็งวะ หมกปลาซิวหรือปลาเค็งเนาะ โอ้ย หยังเนาะ หยังเนาะ หมกหยังสู เห็นแต่หัวสิงไข่ โอ้ ถือกันก็เปื่อยแล้วนี่ ปีดนี่นะ ปีด เออ อย่าว่าชาเบิ้ง เนี่ย เสร็จ เสร็จ หยังเนาะ โอ้ย ส้มปลาแปะ เฮ้ย ข่อย น้อยเขา น้อยเขา จังว่า โอ้ย มันหัวส้มเข้มมาละ เออ ใบยังละดิ ใบยังเบิดดู มีจักพัน ป๊าด มีจักพัน 3,000 เย้ แม่ข่อยเด้อค่ะผู้จัดการ ลบ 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 พวกมีแต่เงินนะ โอ้ย ทอง มันแม่นของ บ่ว่าได้คือเฮานะ บ่ว่าได้คือเฮานะ 10 บาท โอ้ย บ่ต่ำกว่า 5 บาท แหวนทอง แหวนทอง โอ้ย ร้านใดพุ้นน่ะ เออ โถ่ เจ้า รวยเลย โอ้ย 10 บาท 10 บาท ทุกวันนี้บาทละ 60,000 เอาไปขายรถหมื่นได้ 600,000 พุ้นนั่นน่ะ พี่น้อง ห้าขีดจริงนะ 10 บาท โอ้ย ทองคืนนะ สมมุติ 10 บาทเป็นเงินเท่าไหร่ล่ะคะ 600,000 กว่า โอ้ ใหญ่ คิดว่าทองอะไรนะเมื่อกี้นะ เดี๋ยวอันนี้ของเอื้อยผูกแขนให้ 1,500 4,500 กับทอง 10 บาท โอ้ย คุณแม่มายืนงงอยู่ โอ้ย ชู ทอง 10 บาท คุณแม่ เราบ่ทันมุก เราบ่ทันมุก ไม่ต้องอ้ายนะ ไปบูชาพร้อมเด้อ มีแต่คนในครอบครัวเนาะพี่น้อง งานวันเกิดน้องเมย์ก็จบลงไปเนาะ โอเคเนาะพี่น้อง คลิปนี้ก็สิขอเก็บภาพบรรยากาศไว้ส่ำนี้เด้อ พ้อกันคลิปหน้าเนาะพี่น้องเนาะ สบายดี มื้อนี้ก็ทั้งเย็นทั้งหนาวคือเก่าเนาะ ยังอีกเนาะ มีเซอร์ไพรส์ มีเซอร์ไพรส์ นอกจากหมกปลาซิวแล้ว เฮายังมีพิเศษให้อีก เพราะอันนี้เป็นเวียกน้องเมย์เฮ็ดคู่มื้อ บ่ออกมาเกือหมูเป็นเห็นคู่มื้อเลยแบบ คู่มื้อ คู่มื้อนะ ดีแล้วที่บ่ได้ซื้อมา เอาในไซส์สารนะเด้ สับปะรดเด้ บ่ ซักเครื่องซักผ้าแล้วซุมื้อนี้ เออ มันขาด เผ็ด อ้ายเพิ่นก็แนวหาเฮ็ดแนวพิเรนทร์พิเรนทร์น่ะพี่น้อง เออ อลิสยังลูกห่อขนม